హలో ఫ్రెండ్స్, వెల్కమ్ టు సృష్టి ఫుడ్ అండ్ ఫ్యాషన్. ఫ్రెండ్స్, విపరీతంగా పెరిగిపోతున్న ఈ కోవిడ్ కేసుల వల్ల మళ్ళీ మనం ఇమ్యూనిటీ లెవెల్స్ పెంచుకోవాల్సిన అవసరం వచ్చేసిందండి. సో ఈరోజు మీకు నేను మా ఇంట్లో మా చిన్నప్పటి నుండి తయారు చేసుకునే ఒక హోమ్ రెమెడీ కషాయం ఉందండి. అది ఎలా చేయాలో మీకు కూడా చెప్తాను. లెట్స్ స్టార్ట్. ఫస్ట్ ఒక చిన్న రోల్ తీసుకుని అందులో ఒక హాఫ్ స్పూను మిరియాలు, ఒక హాఫ్ స్పూన్ జీలకర్ర, ఇంకొక హాఫ్ స్పూను ధనియాలు, ఈ మూడింటిని వేసి కొంచెం కచ్చా పచ్చాగా దంచుకోవాలండి. ఇవన్నీ మనం రోజు కిచెన్లో యూజ్ చేసే మంచి ఔషధ గుణాలున్న ఇంగ్రీడియంట్స్ అండి. వీటిని ఇలా కచ్చా పచ్చాగా దంచేసుకుని ఇలా ఒక గిన్నెలో తీసి పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ మీద ఒక గిన్నె పెట్టుకుని అందులో ఒక పెద్ద గ్లాస్ నిండా నీళ్లు పోయాలి. ఈ నీళ్లు బాగా ఉడికిన తర్వాత తాటి బెల్లం ఉంటుంది కదండి, ఆ తాటి బెల్లాన్ని మన టేస్ట్కి సరిపడా, నాకు 1.5 స్పూన్ సరిపోతుంది అని నేను 1.5 స్పూన్ వేసాను. మీకు ఎక్కువ కావాలంటే ఎక్కువ వేసుకోవచ్చు. ఇప్పుడు ఈ తాటి బెల్లాన్ని బాగా కలిపి ఈ బెల్లం మొత్తం కరిగేంత వరకు ఉడికించాలి. చూడండి, బెల్లం మొత్తం కరిగిపోయిన తర్వాత ఇందాక మనం దంచి పెట్టుకున్న మసాలా పొడి ఉంది కదండి, ఆ పొడిని ఇందులోకి యాడ్ చేసి ఒక 2-3 నిమిషాలు లో ఫ్లేమ్ మీద బాగా మరిగించాలి. ఈ మరిగిన తర్వాత ఒక స్పూన్ శొంఠి పొడిని ఈ మిశ్రమంలోకి యాడ్ చేసి ఇంకొక 3 నిమిషాల పాటు లో ఫ్లేమ్ మీద బాగా మరిగించాలి. ఇలా మరిగించడం వల్ల ఈ మసాలా దినుసుల్లో ఉండే అన్ని ఔషధ గుణాలన్నీ ఈ కషాయంలోకి చేరిపోతాయి. చివరగా దించే ముందు ఒక పావు కప్పు ఆరెంజ్ జ్యూస్ ఈ మిశ్రమానికి కలుపుకోవాలి. ఆరెంజ్ జ్యూస్ లేకపోతే నిమ్మరసమైనా కలుపుకోవచ్చండి. మనం జస్ట్ విటమిన్ సి దీనికి యాడ్ చేస్తున్నాం అన్నమాట. తర్వాత ఒక స్ట్రెయినర్లో ఈ కషాయాన్ని బాగా వడగట్టుకుని వేడిగా తాగితే ఎలాంటి జలుబు దగ్గు ఉన్నా కూడా వెంటనే మనకు ఉపశమనం లభిస్తుందండి. ఇది అజీర్తికి కూడా చాలా మంచిది. దగ్గు జలుబు ఉన్నప్పుడు రోజుకొకసారి ఒక 3 రోజుల పాటు తీసుకుంటే సరిపోతుందండి. అజీర్తి ఉన్నప్పుడు ఒక్కసారి తీసుకుంటే సరిపోతుంది. దీనివల్ల ఎలాంటి సైడ్ ఎఫెక్ట్స్ ఉండవండి. ఎవరైనా సరే ఏ టైంలో అయినా ఈ కషాయాన్ని తాగొచ్చు. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ కూడా చేయండి. థ్యాంక్ యూ ఆల్ ఫర్ వాచింగ్.